ও গোলাপজান ভাই, গোলাপজান ভাই, ওই ভাই, বারো নি? ইয়া আল্লাহ, কিতা রে ভাই? এই যে, ওই ভাই, আয়, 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 বলে। ইয়া আল্লাহ রে ভাই, এই কত দিনে তোরে দেখলাম, ব রে ভাই, ব। ও ভাই, কিতা খাইবে? না, কিচ্ছু খাইতাম না। তুই কিতা করো? ভালা আছো নি? ওই রে ভাই, আপা ভালা আছি। তুই ভালা নি? জি, ওই ভালা আছি। তোমার বাড়ির অকল ভালা নি রে ভাই? বাড়ির সব ভালা। তে ভাই, কিতা খাইতে? শরবত খাওয়াই? না, কিচ্ছু খাইতাম না। কিচ্ছু একটা খা রে ভাই। না, কিচ্ছু খাইতাম না। খালি তোমারে দেখবার লাগি আইছি। হাছা করে নি রে ভাই? ও কিতা কও? বাড়িত একবারেও ভালা লাগে না। তোর লাগি রে ভাই, আমার যে জানে টানের আইজ কয়দিন ধরিয়া। আসুন। ওই, ব রে ভাই, তে গুয়া আনি? আচ্ছা, গুয়া খাইলাম। গুয়া খাইবে? আইনো, আইনো, আচ্ছা, ভাই। বইয়া বানাই, বানাই। বানাইয়া দেই তোরে, হ্যাঁ? বই যেলা, বইর গুয়া অলা, যে সুন্দর গুয়া। ইটা সিঙ্গাপুরি গুয়া রে ভাই। এ দিলরুবা, এক ফুটা চা বানা গো বইন। দুধ বেশি দি বানাইস। আমার ভাই গুতা কত দিনে আইছে। তার কিতা খবর রে ভাই? এই কছাই। ভালা আছি। গুয়া খাওয়াইতে, চা খাওয়াইতে, চা খাইলাই তো নাকি? চা খাইয়া গুয়া খাইবে নে। আচ্ছা গো ভাই, ঠিক আছে। ওই যে বুয়াইয়ে গেছিলাম বাজারো, বুঝছস নি, গুয়া আনাত। বেটায় এখান এখান করি বুয়াইরে বাছি ঠিক আছে, তোমার ভিতরে তো কত সুন্দর। তুমি যে সুন্দর, তোমার ভিতরে সুন্দর। ইয়া আল্লাহ রে ভাই। সুন্দর। ও ভাই, বইনর মনখান একবারে সাদা সুজা রে ভাই। সাদা নায় নি তে, একবারে দুধর লান সাদা তোমার মনখান। হাছা কথা কইছস রে ভাই। বুয়াই কিন্তু আড়ুয়া। বুঝছস নি, বুঝি না, মাইনষে বুয়াইরে ঠগায়। না, না, ইটা কে কইলো তোমারে? তুমি যেলা সাদা, তোমার ভিতরখান ইলা সাদা। দুধর লাখান দলা। চা অইছে নি বে দিলরুবা? বুঝছস নি রে ভাই, তো নাই। বুয়াইরে মাইনষে সরল পাইয়া, বুঝছস নি, খালি ঠগাইন, যে ঠগানি ঠগাইন রে ভাই। এক লন্ডনি কইছিল থুড়া টেকা দিত বুয়াইরে, বুঝছস নি? কতদিন ফোনে উনে মাতলাম, কইছিল দিব, দিব। দিব, দিব কইয়া এখন আর ফোনটাও ধরে না, বুঝছস নি? ভাই গো, আইজকাল মানষরে চিনছো না গো ভাই। দিব নে। যে বেইমান রে ভাই মানুষ, বুঝছস নি? বুয়াইয়ে তোরে যে বিশ্বাস করি রে ভাই। আচ্ছা। ও যাও, ও চা লইয়া আইছো। ও, আইছস নি গো বইন? ব রে ভাই, তোর লাগি চা লইয়া। দিলরুবায় যে মজা করিয়া চা বানায় রে ভাই, খাইয়া দেখ। বেশাইয়া দুধ দিয়া বানায়, লিকার করা লিকার দে। চা তো সেই রকম চা অইছে। খাওয়ার আগেউ বুঝা যায়। চা সুপার অইছে। আচ্ছা, খা রে ভাই। দোনাই রে ভাই, তোরে এখান কথা কইতাম আছলাম বুয়াইয়ে। কইলিতা, কইতাম কিতা? কইলাও, সমস্যা নাই। এরা কইছলাম কিতা জানোস নি, বুয়াইয়ে থুড়া জাগা একখানো রাখছিলাম। আর কইলাম না তোরে লন্ডনির কথা। কইছিল বুয়াইরে জাগা রাখলে টেকা থুড়া সাহায্য করবো। কিন্তু অখন ফোনটাও ধরে না, বুঝছস নি? ও ভাই দোনাই, মাতিস না রে ভাই, দুঃখর কথা কিতা কইতাম। সৌদি আরবো এগে, বুঝছস নি, বুয়াইরে 10,000টা টেকা দিছিল। বউত কষ্ট করিয়া মাতিয়া উতিয়া আনছি রে ভাই। আর পারে নি বুয়াইরে আরোগিয়ে ঠগাবাজি করিয়া নিতোগি। কইলে দিলাইবো, এক সপ্তাহর ভিতরে দিল না। এরে, বুয়াই, বুয়াই ওগু খেগু, ওগু খেগু দেখাই যাবে নি। ইতা থাউক রে ভাই, বুঝছস নি, বুয়াইয়ে ইতা ইয়ে করমু নে। হ্যাঁ, আর ইয়ে অইছে, বুয়াইয়ে কইতাম আছলাম কিতা জানোস নি। বুয়াইরে যদি থুড়া টেকা দিয়া হেল্প করতে, বুয়াইয়ে থুড়া জাগা রাখছিলাম, বুঝছস নি? অখন যদি থুড়া টেকার টান রে ভাই, তোরে বুয়াইয়ে এক মাস বাদে দিলাইমু। দূর ও, তুমি অতা আমারে কইতায় নি? দোনাই মিয়ারে যত টেকা লাগে আমি দিমু নে। হাছা করি দোনাই মিয়া অত আছে না। চা খা রে ভাই, চা খা। চা খাইলাম, চা খাইলাম, চা মজা অইছে না রে ভাই? চা কিতা, সেই রকম চা। সেই রকম চা বানাইছে। চা অইছে কিতা? তো ভাই, ই অইছে কিতা, আফায় মাংস ভিজাইছি, বুঝছস নি? আর ইও আনছি, আলু আনছি, মুখি আনছি। মাংস দিয়া বুনা মাংস রানমু তোর লাগিয়া, বুঝছস নি? আলাদা করি ইতা ভাই লাগতো না, ইতা চিন্তা করিও না। টেকা দিমু নে, টেকা লাগি তুমি চিন্তা করিও না। ইয়া আল্লাহ রে ভাই, টেকা দিলে দে, না দিলে নাই, টেকা লাগি নায়, ভাত না খাইয়া যাইতে পারতে নায় রে ভাই, ভাত খাইয়া যাইবে। বুয়াইয়ে গোয়াল মাছ আনছি, গোয়াল মাছ আর মুখি দিয়া, বুয়াইয়ে রান্ধি দেখবে নে, ইজাত রান্ধা খাইছস না। ভাই, অন্য দিন আইলে খাইমু নে, বুঝছো নি কিতা অইছে? আর তুরা চাইরটা রে ভাই খাইবে নে। ওই যে টেকা লইয়া যেদিন আইমু না রে, ওদিন খাইমু। তে আচ্ছা রে ভাই। ইতা চিন্তা, খাবার লাগি চিন্তা করিও না, দোনাই মিয়া খাবার লাগি টেকাত নাই। তুমি যে কইছো যে নে, ওখানো শুক্রিয়া। বুয়াইরে দিবে নি তুই? ই কিতা মাতো? হ্যাঁ, হ্যাঁ, চা সাদে রে নি। 100% শিওর নও, তুই পাইলিছো। আচ্ছা রে ভাই, তুই আমারে একটা টেনশন মুক্ত করলে, বুঝছস নি? বুয়াই যে চিন্তার মাঝে আছলাম, এই জাগাখান লইয়া, বুঝছস নি? এই টেকাগুন যদি না পাইতাম, তুরা টেকা লইয়া আটি গেছি। এই টেকাগুন না পাইলে, বুঝছস নি, জাগাখান আচ্ছা রইবো, জাগা কাগজও করছি না রে ভাই। আল্লাহ, দোনাই থাকতে তোমার জাগা আইতো কিনি? ইতা চিন্তা করিও না, গুল্লি মারি দিমু। যে বড় উপকার করছস রে ভাই। চা খা রে ভাই, চা খা। দাও, চা। এ দোনাই, ইয়ো রে ভাই, বইনে তোরে এখান কথা কইতাম। অত টেকা পয়সা আতাস, একটা দামি প্যান্ট কিনতে পারস না নি, আর সুন্দর একটা শার্ট কিনতে পারস না নি? ইয়া আল্লাহ ভাই, ইখান কইও না। তুমি যেলা সাদা মনর মানুষ, আমিও ওলা সাদা মনর মানুষ। ইখান আমি বুঝি রে ভাই, চিন্তা করিস না, বুয়াইরে কইছিল না নি, ও এগে দুবাই থাকি 5000 টেকা দিব, যদি দেয়, বুয়াইয়ে তোরে একটা প্যান্ট আর একটা গেঞ্জি কিনিয়া দিমু। ইয়া আল্লাহ ভাই, ইতা লাগতো না। কত দাম লন্ডন থাকি আনো, বুঝছো নি কিতা? ইতা আমি পিন্দি না। বুয়াইয়ে তোমারে গিফট করবে। কিচ্ছু লাগতো না ভাই, কিচ্ছু লাগতো না। তুমি মনে করো টেকা দিতাম কইরা না, দেখো, ইতা চিন্তা করিও না। ইয়া আল্লাহ, ইতা কিতা কস রে ভাই? তুই টেকা দিলে দে, না দিলে নাই। আর তুই টেকা দিবে তো আমি জানি, তুই মুখ দি একবার কইলে কথা ফালাস না। ইয়া আল্লাহ, ইখান তো তুমি জানো। দনাই মিয়া যেখান মুখ দি একবার কইলা নি, আর দুইবার কওয়া লাগে না। পান খাইলা রে ভাই। বুয়াইয়ে তোরে নিজর হাতে পানটা বানাই খাবাই। আমি যে খুশি অইছি রে ভাই, বুঝছস নি? আমার গলাত পানি আছিল না, খালি অউ জাগার টেনশনে কই কুনানো পাইমু, কুনানো পাইমু। আস্তা আমার মাইন্ডো আইলো যে তোরে কইমু। আর তোরে বুয়াইয়ে কইতে তুই না করছস না রে ভাই, বুয়াই যে খুশি অইছি, বুয়াইয়ে দোয়া করমু তোর লাগি। ধর রে ভাই, বুয়াইয়ে তুলে খাওয়াইবো, বুয়াইয়ে খাওয়াইয়া রে ভাই। না, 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 ধরো, ধরো, লাও, তো লাও। ভাই, খরা উঠা নাই। ইয়ো। ইয়াল্লা, জর্দা নাই রে ভাই, বুয়াইর মনে নাই জর্দা আনতাম। ইয়া বান্ডিল কিনে নাই দিলাম তোমার ঘরো। ও কালকে লই আইমু। চিন্তা করিও না তুমি। আচ্ছা ও ভাই, তুই কোনোদিন বুয়াইর লগে বেইমানি করবে নি? দুয়াই আল্লাহর ভাই, তুমি আমারে চিনো না নি? ইয়া আল্লাহ রে ভাই, তো নাই, তুই ইতা কিতা কস? তোরে আমি চিনি না নি? তোরে আমি বালা করিয়াই চিনি, বুঝছস নি? কিন্তু রে ভাই, বইনে যে ঠগা মানষর গেছে খায়, বুঝছস নি? মানষে বইনরে যে ঠগানি ঠগায়। কিন্তু আমি চিন্তা করলাম যে তোর গেছে আবদারটা করলে তুই রাখবে রে ভাই, তাইলে আমি বড় মন করিয়া তোর গেছে আবদারটা করছি। ভাই, চিন্তা করিও না, তোমার আবদার বেথা যাইতো না, বুঝছো? টেকা পাইবায়। আমি চিন্তা করতাম না, আমি জানি রে ভাই, তুই দিবে। আচ্ছা ভাই, অঙ্কু উঠি যাই। ও ভাই, আর ভাই, তোরা চাইরটা ভাত খাইলাস না নে? ইয়া আল্লাহ ভাই, কইলাম না খাইমু, অন্য দিন আইলে। ওদের টেকা লই আইমু। বুয়াইয়ে মুখো তুলে খাওয়াইলে না গো ভাই, অন্য দিন আইলে খাইমু না গো ভাই। অসুবিধা নাই। না ভাই, তো ভাই, একটু তাড়া আছে। বইনরে মনে করিয়া দিস রে ভাই, ঠেকাইস না। ইয়া, কিতা কইতাম তোমারে? দোনাইরে চিনো না নি? ইখান জানি রে ভাই, তোর আত্মা যে বড়। মুখ দি যেখান কইলা, ইখান পুরাইও লোক ছাড়ো। ইখান আমি জানি। টেকা বেশি কিচ্ছু কইছো না। আচ্ছা রে ভাই, রাগ করিস না। না, রাগ করিস না। ই কি যাবো, রাগ করতাম না। বুয়াই দুকা খাওরা, বুঝছস নি? এটার লাগি জিগাইরাম, তুই মনে কিচ্ছু নিস না। না গো ভাই, চিন্তা করিও না, টেকা তোমার মনে করো অই গেছে। তুমি যে যার লাগি রইতা, তারে কইলিও, বলে টেকা পাইছো। আচ্ছা রে ভাই, টেকা পাইলি। আল্লাহ গেছে তোর ভালা অইবো রে ভাই, বুয়াইরে বহুত বড়। আচ্ছা ভাই, তখন উঠি দিলাম। আচ্ছা রে ভাই। আচ্ছা রে ভাই। আচ্ছা, ওকে। কিছু খাইলে না রে ভাই? ইয়া আল্লাহ, ও কিতা চা খাইলাম গো, খাইমু নে, খাওয়া লাগি তো। আচ্ছা রে ভাই, আচ্ছা। আচ্ছা, ওকে, যাইরাম কি? আচ্ছা। আল্লায় দেখ, টেকাগুন খালি দিলাম, টেকাগুন দিলাইলে আমার বড় উপহার অইবো। এর বাদে টের পাইবো, বুয়াইয়ে দেখাইয়া মুরগির রান খাওয়াইবো ডাইল বিরান। ও বুয়াই, বুয়াই। ইয়া আল্লাহ, ফজর আলী নি রে ভাই? ওই গো বুয়াই। ও ভাই রে, তোর কথা আমরা যে মাতি আর দিলরুবায় রে ভাই, তোর লাগি ডেইলি অপেক্ষা করে। আয় রে ভাই, আয় ভিতরে আয়। ইয়া আল্লাহ। হয় রে ভাই, তোর মুখ কালো খাই গেছে রে ভাই। আয়, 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 আয়। যে খুশি অইছি বইন, তুই যে আইছস। আয় রে ভাই ফজর আলী, আয়, আয়, বও রে ভাই। ওই গো বুয়াই, তোমারে দেখার দায় জানান তা লষ্টি থাকছে উবাইলাম। ও ভাই রে, তোর লাগি বুয়াইর জানে যে চাটিয়া নি চাটিয়া আর কয়েকদিন ধরিয়া। তোরে কত ফোন দেই বুয়াইয়ে, তুই ফোনটা উঠাস না। এ কিতা লাগি রে ফজর আলী? ও কিছু যায় ঝামেলাত পড়ি গেছলাম, ওই এর লাগি। বুয়াইর লাগি তোর মায়া নাই রে ভাই, বুঝছি। মায়া আছে, মায়া। তোর নিজর বুয়াই অইলে ঠিকই ফোনটা নাইলে ঘুরাইলে নে। বুয়াইয়ে ফোন দিতে দিতে তুই একটা ফোন ধরস না। বুয়াই আর ভাবলাম কুনু সায় সমস্যা অইলো না কিতা? না, সায় সমস্যা অইতো। এ, তোমার বাড়ির সব ভালা আছইন নি? ভালা আছইন হকলে। তুমি কিতা কররায় বুয়াই? ভালা আছইন? ও ভাই রে, বুয়াইর কথা আর কইস না রে ভাই। কেনে, কিতা অইছে? বুয়াইরে মানষে হারুয়া জারুয়া পাইয়া বুঝছস নি, খালি ঠগাইন রে ভাই, খালি ঠগাইন। ও এগে এদিন ফোন দিয়া কইলো, 2000টা টেকা দিতাম, বুঝছস নি? বুয়াইরে আরোগে 2000 টেকা দিছিল বাজার করার লাগি, বুঝছস নি? আরে ইলাখান কান্দিয়া গুটিয়া কর, বুঝছস নি? বুয়াইর যে দুখ লাগছে, সে বুয়াইয়ে দিলাইছে, কইলো বাদর দিন দিলাইবো। আর কিওর দিত রে ভাই, তার ফোন বন্ধ। মানুষ, মানুষ কো ভাই বড় স্বার্থপর। ঠিক কইছস রে ভাই, ঠিক কইছস। খালি দিলে ভালা। ও ভাই, বুয়াইয়ে এখান কথা তোরে কইতাম, খালি চিন্তা করতাম রে ভাই। কই দো, মনো রাখিও না, এসকালো খাও যাইবে চিন্তা। বুয়াইয়ে কইছলাম কিতা জানোস নি, ও জানিও, বুয়াই বড় এক সমস্যার মাঝে আছি রে ভাই। কিতা গো টেকা দিয়া বুঝি বুয়াইরে সাহায্য করতে। বুয়াই আবার দিলাইবো, চিন্তা করিস না, বুঝছস নি? সমস্যা না, বুয়াই কিন্তু মানষর লগে বেইমান নায় রে ভাই। না, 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 ই কিতা কও? দিবে নি রে ভাই? দিমুনে, দিমুনে, সমস্যা আচ্ছা রে ভাই। যেদিন দরকার তুমি কইও। তুই আমারে চিন্তা মুক্ত করলে রে ভাই, বুঝছস নি? বুয়াই যে চিন্তার মাঝে আছলাম, তুরা টেকার লাগি। তুমি তোমার যেদিন দরকার, ওদিন কইও। বুয়াই তোমারে টেকা দিমুনে, সমস্যা নাই। তোমার লাখান বুয়াই পাইছো। রাগ করছস না তো? না, না, রাগ করতাম কেনে? তোর সমস্যা করি আবার দিস না। না, না, আর বুয়াইরে দিলাইমু, বুঝছস নি? বুয়াইরে বিশ্বাস করতে পারস। খুব বিশ্বাস করছি তোমারে। আর কিতা কররায়, বালা নি বুয়াই? না রে ভাই, আর কিতা করতাম, ওই দেখ বুয়াই, আইজ টেকার অভাবে পান আনছি না। ইয়া আল্লাহ। পানর খাঁচা একটা লই আইলাম না, দুদিন কইতায় আর। এ ফজর আলী, দিলরুবারে মাতাইয়া আইলে না, যা, যা, দিলরুবারে মাতাইয়া আইয়া। আছি নি ওখানে? ওই রে ভাই। ও, এখান আর কইলায় না। যা মাতাইয়া আইগি যা, তাইও তোর কথা ডেইলি হপার জিকায়। কই নি? ওই রে ভাই, তাই যে তারিফ করে তোর। আচ্ছা, তে মাতাইয়া আই। মাতাইয়া আয় ভাই। খালি টেকাটা লইলাই, বড়ি গিল। এর বাদে টান দিয়া আনমু দেখবা। দিলরুবারে বালা করি চাইবা। বুয়াই কি জিনিস চিনবায়। দৌড়িয়া এখন দিলরুবার খেলাত। বড়ি গিল। বাদ দে। এ দিলরুবা, আমার ভাইগুতারে এক কাপ চা দে রে গো বইন, সুন্দর করি বানাইয়া। মজা করিয়া দিস। আচ্ছা, আচ্ছা। এ ভাই, ইয়ো। চাও খাইছি। খাইছইন তুমি চা? আয়, আয়। এ ভাই, অখন যাইগি? না রে ভাই, ইয়ো বুয়াইয়ে বাজার আনছে, বুঝছস নি? চাইরটা ভাত খাইয়া যাইবে। খাইমুনে, আরদিন খাইমুনে, আইজকে যাইগি। তোরা চাইরটা ভাত খাইবে রে ভাই, বুয়াইয়ে তোরে খাওয়াইমু। আরদিন, আরদিন খাইমুনে। আইজকে যাইগি, আইমু তো। ও ভাই। আইজকে আমার তো শেষ নাই, আরো তো আইমু। বইনে যে কইছিলাম রে ভাই। আচ্ছা, ইখান খিয়াল আছে আমার, তোমার যেদিন দরকার আমারে। দেখিস রে ভাই, আল্লাহর গেছে ভালা অইবো রে ভাই। আচ্ছা, বইন বড় সমস্যাত আছে। 2 দিন আগে কইও, আমি দিমুনে। আচ্ছা রে ভাই। আচ্ছা, তো অখন যাইগি? না, আচ্ছা, আচ্ছা। আচ্ছা। বুঝছস নি গো দিলরুবা? কুনুমন্তে টেকা কইন লইলাই, তুই আইলে একটু মায়া করি চাও খাওয়াইস। আচ্ছা। বুয়াইয়ে খালি লইলাই, তোরে একটা ড্রেস কিনিয়া দিমুনে বুয়াইয়ে। এর বাদে টের পাইবো দেখবে নে। গোসা কেমনে খায়? লন্ডনির লাখান। আমারে এক কাপ চা দিস রে বইন। ও, আপনে গেছলা কই? আমি গেছলাম, গেছলাম। কই গেছলে রে ভাই, কছাইন? আমার একজন বইন আছে, তাইন আমারে খুব বালা পাইন, খুব মায়া করইন, খুব স্নেহ করইন। ও, বাস আছে। তুই বইন পাইলে কই বে? তোর তো কুনু বইনও নাই। তুই আখতা তোর বইন পাইলে কই? আমার বইন তো গোলাপজান। ও, ও গোলাপজান বইর গেছে গেছলে নি? হয়। ইয়াল্লা রে ভাই, কইছে, তাইন যে বালা, যে মায়া করইন, আমারে বেশি মায়া করইন তো। বেশি দূর মায়া। মিয়া, আলি বারোটা বাজে। আমার লাখান তাইন যে আর কেউরে মায়া করইন না। তাইন দিনো আমারে অন্তত পক্ষে পাঁচবার কইন। বুলে, "আয় রে ভাই, চা খাইয়া যা, ভাত খাইয়া যা, বইয়া যা।" আর তুমারে কই দিবা। এ ঘন্টা দুইবার আমার লগে কথা অয়, বুঝছো নি কিতা অইছে? তুমার কথা অয়, ঘন্টা দুইবার আমার লগে দেখা অয়। চ্যালেঞ্জ, তুমারে বেশি বালা পাইন নি না আমারে বেশি বালা পাইন? বাজি দিলা? বাজি? ই কিতা কস? বাজি? আমারে তো ঘন্টা দুইবার ফোন অয়, এরপরে তো আমি তো একদিনও বাইরে ভাত খাই না। তাইনর রুমো বা থাকি, খাই। তুই থাকছত নি কতদিন? আমি কতদিন থাকছি তাইনর বাড়িত? বুঝছত নি? না, ইখান অইছে। কিতা অইছে না? আচ্ছা, চ্যালেঞ্জ। ও, চ্যালেঞ্জ, বাজি ধরিলা। ফাইন। আচ্ছা, ঠিক আছে, যা, যা, দেখিলিমু। যা, দেখিলিমু, যা, যা। আচ্ছা। যাগি, যাগি, যাগি। দেখরাই। হ্যালো। ও, ধনাই নি রে ভাই? বালা নি রে ভাই? না রে ভাই, বুয়াইর অবস্থা বেশি বালা নায় রে ভাই। বুয়াইর তাপ উঠছে। এর বাদে রে ভাই, ঘরো বাজার খরচ কিচ্ছু নাই। ও, ইয়া আল্লাহ রে ভাই, দিমু আকি রে ভাই। ইয়া আল্লাহ, গলাত ধরি লাইলে কেনে? অখন বুয়াইর গেছে নাই। ইয়া আল্লাহ, কওয়া লাগবো নি বুয়াইরে? ও ভাই, দিছত তো ঠিক আছে, আমার বিপদো হামাইছস রে ভাই, ঠিক আছে। অখন চউখ বদলাইলে কেনে? বুয়াইয়ে টেকা পাইলাই দে, বুয়াইয়ে তোরা টেকা পাইবো দুই এক দিনর ভিতরে। পাইলে তোর টেকা এগুন নাক বরাবর ইটা মারি দিলাইমু, অত লাম্পা লাম্পা মাতিস না। কিতা কররা বুয়াই? আচ্ছা, তে বুয়াইয়ে পরে মাতরাম, রাখ। না রে বা ভাই, কুন্তা নায়। বালা আছো নি? বালা পাইবায় নে পরে, টেকা কুন্তা দেও নিলা দিনে। ও ভাই, বুয়াই আইজ কয়দিন ধরি বিছনাত পড়নো রে ভাই। বিপদর সময় বুয়াইরে দিছস, ঠিক আছে রে ভাই। অখন গলাত ধরিলে রে ভাই, বুয়াই আইজ কতদিন ধরি যে বেমার, এটা খুজ খবরও নিলে না। তোর টেকা বুয়াইয়ে রাখতাম নায়, দিলাইমু রে ভাই। বুঝছস নি? একজনে কইছিল আমারে, আমার সব কিছু টেকা। বেজালার মাতটা বন্ধ করো, টেকা কুন্তা চুপে চাপ দেও। ও ভাই, চউখ বদলাইলে কেনে রে ভাই? ইয়া আল্লাহ, বুয়াইরে ইলান করে নি? বুয়াই জাতর মানুষ নায় রে ভাই, বুঝছস নি? আমার দরকার নু, এর দ্বারা তো। বুয়াইরে কয়েকটা দিন সময় দে রে ভাই। সময় তো আর কত দিতাম, সময় নু দিলাম, বহুত দিন সময় দিছি। ভাই যে দিলে তো ইয়ো করিয়া বুয়াইরে, তো হাসি খুশি করিয়া দিলে, আর অখন নেওয়ার সময় মানুষ নাইতে নি, কইছি তো বুয়াইয়ে দিলাইমু। নাও দিলাইতায়। অখন বুয়াইয়ে কই থাকি দিমু, দেখরে নি, আমিও তো বেমার, আমার ঘরো বাজার খরচ কিচ্ছু নাই, দোকান বাকির এক গিলা টেকা জমছে, ডিশ বিল জমছে, কারেন্ট বিল জমছে, বুঝছস নি? বুয়াইরে আর কয়টা দিন সময় দে রে ভাই, বুয়াইয়ে তো অতটা জমাও কেনে তে? তুই আমার রাখতো না, বুয়াইয়ে তোরে ফোন দিয়া আনিয়া দিমু, বুঝছস নি? বুয়াই বাটপার দেওয়া লাগতো না, বাটপার নায়, তুমি দিয়ে বালা, আমার ইতা জানা আছে। ইয়াল্লা রে ভাই, কিলান চউখখান বদলাইলি রে ভাই তুই? চউখ বদলাইছি না। হ্যাঁ? এরে হুন করাতালি, অত লাম্পা লাম্পা মাতিস না, বুঝছস নি? বেশি লাম্পা লাম্পা মাতলে ফাঁসাইলাইমু, চিনস নি আমারে? ইতা সব গানো নি? অতা টাইম আছে নি? তোরে যত মায়া করতাম দেখি, অত দেখি তুই গাছর আগাত উঠি গেছস, হ্যাঁ? তে সব গানো নাই, তুই টেকা দিছস, কুনু প্রমাণ আছে নি? তুই কিওর টেকা পাইতে রে? এই! কিওর টেকা পাইতাম, ও ভাই হুনো, বালা আফতা টেকা হুনতা, কাইলকু দিনর ভিতরে তুমি দিলাইও। তুই আমারে কুনু টেকা দিলে না, তোরে আমি টেকা দিতাম। তুই কিওর টেকা পাইতে কইতে না নি? কুন দিন দিছস? সব গানো না, বুঝছো নি? তুমি নিছো কি নিছো না, ইটা তো প্রমাণ আছে। বুয়াইরে চিনছো না অখনো, বুঝছো নি? বুয়াইরে অখনো চিনছো না। অত সময় তুমারে যে ব্যবহার দিছি, ইগু তুমি বুঝলায় না, বুয়াইয়ে তুমারে মায়া করি দেখিয়া। বুঝছো নি? বুয়াইর লাখান আর মানুষ পাইতায় নায় কুনুখানো তুমি। না, আমার পাওয়া লাগতো না, আমার টেকার দরকার। তুই কিওর টেকা পাইতে? আমার গেছে কুনু টেকা উকা তুই পাইতে না। তুমি তো আমারে বালা ঠিকে জানরায়, ইউ তো অত বড় বড় গলায় মাতিয়া লাভ অইতো নায়, টেকা কুন্তা দিলাইও যাইগি। এরে ভাই, হুন রে ভাই, এ ভাই আয়, এ করাতলি। আর হুনা লাগতো না, এ ভাই হুন। ভাই, হুন, বুয়াইর রাগ উঠি গেছে, মাতিলাইছি, বুঝছস নি? রাগ তুলিয়া লাভ নাই, আমি দিলাম, অখন তুমি উঠতে রাগ করবা, ইটা তো সবখানো অইতো নায়। আমি তো কইরাম রে ভাই, বুয়াই আইজ কতদিন ধরি বেমার, বুঝছস নি? আর তোরা টেকা একখানো পাইতাম আছলাম, দিছে না গিয়ে, বুঝছস নি? তুই আমার বাড়িত আওয়া লাগতো নায়, আমি তোরে ফোন দিয়া আনিয়া টেকা দিমু, বুঝছস নি? ও দিলাইও, ও একটা অইবো বালা। আচ্ছা রে ভাই, আর হুন, ইতা মানষরে হুনাইস হুনাইস না। আচ্ছা। দেখরায়নি কত বড় চউখ তোর, হে? ফট করিয়া চউখ উঠাইলো, ইয়া আল্লাহ, ইয়া আল্লাহ, মাবুদ দেখরায়নি। ইগু তো বড় ডিয়ারিং, আমারে তেরাম ফাঁসাইলিবো, মাই গো মাই, যে বেটা। মান থাকতে মাইনষে কইছে নানি বাগো, আর ধন থাকতে মাগো। আমি চালাম রে বাবা ভাই, তোর টেকা ইগুন দিলাইমু, চিন্তা করিস না। ও বুয়াই, ঘরো নি গো? ও বুয়াই। কিতা রে ভাই? কিতা রে, বালা আছো নি? ওরে ভাই, বালা আছি। কিতা, কুনু দরকার নি? দরকার নাই তো, এমনে আইলাম কই দিতে। ও, তে বুয়াই তো অখন তুরা বাজার করাত যাইতাম আছলাম। পরে আইস, দুই দিন বাদে নাইলে আইস, হি? আচ্ছা, আচ্ছা, ঠিক আছে। ও ভাই, রাগ করিস না। না, না, না। বুয়াই তুরা ব্যস্ত, বুঝছস নি? হ্যাঁ, না, ঠিক আছে। আচ্ছা রে ভাই। আচ্ছা, আচ্ছা। আচ্ছা রে ভাই, আচ্ছা। উমকা, না, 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 দুই দিন বাদে বাদে আইও, দুই দিন যায় না আইও। মাই গো, বালা লাই পাইলাইছুন তাই। দুই দিন ঘুরতে না ঘুরতে তাই না, ইয়া, বুয়াই, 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 কি ঢঙ্গর বড় ঢং না, না। জ্বালা নাই যন্ত্রণা। আই গো ভাই রঙ্গিলা, গাছো তুললাম ওইখান খাইরা নিলায়, হ্যাঁ? ভাই গো, কি জ্বালা দিলায় গো ভাই, খালি জ্বলের আর জ্বলের, কইলজা উইলজা জ্বলের। দেখাইয়া ভাঙ্গন বাজা খাওয়াইলায় দেরেশ। তুমি গো ভাই, বিষম রঙ্গিলা ভাই। যাইরাম গি, হায় রে কপাল, কিতা করবা? ও বুয়াই, বুয়াই গো। কিতা কররা? না রে ভাই। ভালা নি? ওই রে ভাই, ভালা। তুইও কিতা লাগি আইছস? ও, এমু আইলাম, কই দেখিয়া যাই তুমরারে। ও, ইয়ো, দিলরুবা তো বাড়িত নাই রে ভাই। কই গেছে? ফাহানিত গেছে। ও, কুনানো গেছে? তাইর আম্মারে দেখাত গেছে, বুঝছস নি? এরে, ইয়ে অইছে কিতা? তাই আইলে বুয়াইয়ে ফোন দিমু নে তোরে। বুঝছস নি? ও ভাই, আচ্ছা। রাগ গুসা করিস না। না, রাগ না, রাগ না। আচ্ছা, আইলে আমারে ফোন দিও। আচ্ছা রে ভাই, আইলে বুয়াইয়ে ফোন দিমু, হ্যাঁ? আচ্ছা, আচ্ছা। আচ্ছা রে ভাই। আচ্ছা, ওকে। আচ্ছা, আচ্ছা। তো বইতে নাই না নি? না, তে আর যাইগি। আচ্ছা রে ভাই, তে দিলরুবা আইলে আমি ফোন দিমু নে। আচ্ছা। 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 দেখলে নি, আজকে বইবার কথা কইল না। তো মনের সুখে গান গাইলে, বুঝলি? যাবে। খোরাতালি হয়নি রে ভাই। ভালা আছো নি ভাই? যাবে, এদিকে কাজ যায়, আর এদিকে দেখি আর তার ভিতরে বেশি। কইয়া লাভ নাই ভাই, বুঝছো নি? তুমি তো মনের সুখে গান গাইরায়, আর আমরার দুমা বারর দুমা। কোন ধরনের দুমা বারর? কোন ধরনের দুমা কইতাম নি? বুঝলি ভাই, হলো বউ, বিষয়টা কই দেয় কিছু। কালা দুমা মারে। কালা দুমা মারবো নি ওটা ভাই, তোর 70,000 মারবো, বেশি না। আমার 2 লাখ। লাভ নাই। ও গোলাপজান ভাই রে বাবা, গোলাপজান ভাই, বুঝছো নি? কিতা কইতাম ভাই? মনর সুখে। আর তাইনর যে মুখর মিঠা খান, আল্লাহ মাবুদ, কিতা কইতাম তোমারে। তাইনর মুখখান রে ভাই, অত সুন্দর মাত মাতইন, আর কান্দাত বওয়াইয়া। আর তাইনর বাড়িত কতদিন যে থাকলাম, খাইলাম, এখানো ঘুমাইলাম। ইয়ে পারলাম না। হ্যাঁ। আর 2 লাখ টেকা আমার কাছে নিছে। আচ্ছা। দিমুনি কইয়া। 2 লাখ নেওয়া বাদে অখন বইতাম কিতা রে ভাই? দেখলেও বেটে, বুঝছো নি? যে বড় বড় চোখ করে চায়, ও কিতা, আমি টেকা খুঁজছিলাম, ও ফাঁসাইলি। বুঝরায় নি ভাই, আমার টেকা 2 লাখর দরকার নাই, আমার ফাঁসবারও দরকার নাই। মাই গো মাই। তোর কোনটা হবে? আমারও ভাই একই সমস্যা, আমারে কইছিল দিত। দিত, দিত কইয়া 70,000 টেকা নিছে। অখন কইবারও জাগা নাই, সইবারও জাগা নাই, বিচার দিতাম। ও কয়, "তোমার তাই আমি বাঁশ একটা রেডি করলাম।" বিচার দিতাম। কিতা দিত? কত? ও, কিতা দিত? ওখানে তো কিতা দিত? খালি কইছে দিত, আমিও জানি না। আশায় আশায় দিত। ও ওলা রে ভাই, হজর আলী আমারও নিছে। বুঝছো না, খোরাত আলী ভাই, 2 লাখ টেকা। মান সম্মান মরবো, দিত রাস্তায় রাস্তায় খাউজাইয়া রাখি, ও দের, খাউজাইয়া রাখি। ও আমারে দের, দের কইলেও কয় কিতা? কয় ফাঁসাইলিম। আমি বললাম, "ও মাই, তুই নু কইলে আমারে দিতে। অখন তুই কস ফাঁসাইলিবে।" ওই চলো। দোলাই ভাই, উঠি যাও। খোরাত আলী ভাই, অখন যাইরাম কিতা রে ভাই, বুঝছো নি? তুমি যদি পারো রে ভাই, আমরা তা কুন্তা কইরো, নাইলে নাই। ওই ভাই, যাই কি? খাউজাইতে খাউজাইতে বেলা গেল।